안녕하세요. 헬로헤더입니다. 봄 축제들이 우리를 맞이하고 있습니다. 여러분들은 어떤 축제들 기다려 오셨나요? 다양한 꽃 축제, 그리고 음악 페스티벌도 있죠. 특히 따스한 햇살 아래 야외에서의 음악 페스티벌 기다리신 분들은 따뜻한 날씨 생각만 해도 입가에 미소가 싹 하고 지어지실 텐데요. 봄바람을 타고 향긋한 멜로디가 들려오는 축제, 오늘은 헬로헤더에서 함께 즐겨보도록 하겠습니다. 지금 바로 시작합니다. 네, 요즘 같은 날씨 어떤 음악 들어보면 좋을까요? 브랜드 라디오의 뮤직 코디네이터 조혜인 씨와 함께 알아보도록 하겠습니다. 어서 오세요. 안녕하세요. 안녕하세요. 네. 자, 요즘 같은 봄 날씨에는요, 그냥 실내에서 차창으로 이렇게 들어오는 햇볕만 딱 맞기만 해도 마음이 막 설레고 너무 좋죠. 너무 좋잖아요. 네. 따뜻한 봄 기운이 감돌고 있는데 이럴 때 뭔가 조금 더 마음에 와닿는 노래 들으면 기분이 더 좋아질 것 같거든요. 네. 네, 오늘은 어떤 주제로 같이 노래 들어볼까요? 우리나라의 봄 날씨를 가만히 이렇게 보고 있으면요. 그런 말 있죠. 사랑에 빠졌을 때의 느낌, 보고만 있어도 좋은 선물 같은 한 시절을 지내고 있는 것 같습니다. 애인의 따스한 품같이 포근한 요즘, 봄바람처럼 포근하고 사랑스러운 데이트 음악들 준비해봤습니다. 바람이 날리며 흩날리는 벚꽃잎이 울려 퍼질 이 거리. 네, 사실 봄이라고 해서 날씨가 매일 좋은 건 아니죠. 요즘은 뭐 미세먼지 황사에 나들이 나가는 게 좀 두려울 때도 많다고 하시더라고요. 그래서 좀 속상할 때도 많거든요. 네. 날씨 전해드리는 그런 입장으로서. 자, 오늘은 뭔가 좀 포근한 데이트 음악들로 청량한 봄바람을 한번 느껴보면 좋을 것 같습니다. 자, 기대가 되죠? 오늘의 첫 번째 곡부터 빨리 들어볼게요. 네. 네, 1990년대 그리고 2000년대를 풍미한 최고의 보이밴드죠. 웨스트라이프 이후 처음으로 선보이는 쉐인 테인의 솔로 프로젝트 About You. 여전히 감미로운 목소리와 편안한 멜로디의 음악입니다. 웨스트라이프의 해체를 아쉬워했던 팬들에게 봄바람처럼 봄바람만큼이나 멋진 선물이 되었겠네요. 데이트할 때 좋은 음악 About You. About You. 감성적이고 드라마틱한 멜로디가 정말 포근하게 우리의 마음을 감싸는 그런 느낌이 들었습니다. 따뜻하고 아름다운 이런 사랑 노래를 들으니까요. 저는 요맘때 대학교 1학년 때 저에게 다가왔던 그런 첫사랑이 또 생각이 나는데요. 자, 우리 혜인 씨는 이 노래처럼 또 생각나는 뭐 가슴이 막 벅찰 정도의 뭐 사랑 해보셨는지, 물론은 뭐 해보셨겠지만 정말 다행스럽게도 해봤던 것 같아요. 아, 대학교 때. 그쵸? 아,
이렇게 뭐 자세한 얘기 듣지도 않았는데 그냥 뭐 해봤다는 얘기만으로도 막 뭔가 마음이 막 짠해지고 아련해지고 그러네요. 사랑은 참 봄하고 닮아 있는 것 같아요. 어떤 면에서요? 생각만 해도 이렇게 뭔가 짠해지고 포근해지는. 웃음이 나고. 네. 알겠습니다. 자, 우리의 사랑 호르몬을 더 깊게 자극해줄 오늘의 두 번째 곡도 빨리 들어보죠. 네, 뉴욕 출신의 싱어송라이터이자 프로듀서, 타고난 실력을 가진 뮤지션 호프의 음악 들어보겠습니다. 프로듀서 마이클 블루와 함께 스튜디오에서 1시간 만에 음악을 만들고 가사를 썼고요. 또 제이슨 브라즈의 피처링으로 큰 화제를 모았죠. 듣고 있으면 설레이는 이 음악, 빛나 데이트 하실 때 이 노래를 들으면서 흥겨운 레게 리듬에 몸을 맡기고 또 러브, 러브, 러브 이런 후렴구를 함께 불러보시는 것 어떠세요? 연인들이 사랑을 주고받는 그런 느낌까지 들 정도로 네. 너무 좋았습니다. 날 좋은 날요. 공원 벤치나 뭐 잔디에 딱 누워가지고 오순도순 이렇게 또 찌릿찌릿 사랑의 눈빛 교환. 좋겠다. 이 노래 들으면서 나누면 얼마나 좋을까 하는 네. 생각이 들고요. 그런 연인들의 어떤 뭐 예쁜 모습 뭐 이런 것들이 정말 단숨에 느껴졌던 호프의 러브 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 잘 들어봤습니다. 자, 오늘의 마지막 곡도 들어볼게요. 네. 네, 오늘의 마지막 봄바람처럼 포근한 데이트 음악입니다. 홍대광의 고마워 내 사랑. 데이트하기 전에 연인들의 알콩달콩한 설레임을 잘 표현했습니다. 달달하면서도 신나는 도입부를 듣고 있자면 빈실이 마음이 들뜨는 것 같은데요. 멜로디 라인을 잘 감싸주는 스트링 편곡 덕분에 마치 한 편의 뮤지컬, 사랑 뮤지컬을 보는 것 같아요. 감미롭고 젠틀한 홍대광의 목소리와 잘 어울리는 이 곡, 봄날에 꼭 듣고 싶은 사랑 음악으로 추천해드립니다. 지금 내가 너에게로 간다. 너의 목소리가 듣고 싶어. 또 한 걸음에 달려가서 너를 내 품에 안고 싶어. 내게
벌써부터 설레는 걸. 오늘 어떤 영화를 보고 어떤 맛집에서 뭘 먹을까. 내 사랑 내게 와줘서 고마워. 지금 내가 너 끝나는 곳에서도 길이 되는 사람이 있다. 스스로 봄길이 되어 끝없이 걸어가는 사람이 있다. 강물은 흐르다 멈추고 새들은 날아가 돌아오지 않고 하늘과 땅 사이에 모든 꽃잎은 흩어져도 보라. 사랑이 끝나는 곳에서도 사랑으로 남아있는 사람이 있다. 스스로 사랑이 되어 한없이 봄길을 걸어가는 사람이 있다. 정호승 시인의 봄길이라는 시였습니다. 봄은 사랑하기 참 좋은 계절이죠. 여러분도 봄날처럼 따스한 사랑하시길 바라겠습니다. 봄철은 일교차가 커서 밤낮으로는 기온이 크게 떨어집니다. 데이트 나가실 때 외투 꼭 챙기시는 게 좋겠고요. 또 해가 지면 외투를 벗어서 연인의 어깨를 포근하게 감싸주는 남성분들의 센스도 발휘하시면 좋겠죠. 네, 시작하는 연인들 혹은 무르익은 연인들 모두가 좋은 음악과 또 사랑 넘치는 봄날 보내셨으면 좋겠네요. 우리 혜인 씨도요. 네, 유라 씨도요. 고맙습니다. 오늘 말씀 고맙습니다. 네.